އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑު މިވަގުތު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ ގިރިފުށި ޓްރޭނިން ސެންޓަރުން. މި ސިފައިންގެ އަސާސީ ތަމްރީން ކޯހުގެ ދެ ބެޗެއްގެ ކިޔެވުން ނިންމާ ހުވާކުރުމާ އަދި ބަޑި ހަވާލުކުރުމުގެ ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދިނުމަށްޓަކާ. އެގޮތުން 72 ވަނަ ބެޗާ އަދި 73 ވަނަ ބެޗުގެ ދަރިވަރުން ކިޔަވާ ނިންމުމަށްފަހުގަ ހުވާކުރުމުގެ ރަސްމިއްޔާތު ކުރިއަށް މި ދަނީ. އެގޮތުން މި 72 ވަނަ ތަމްރީން ކޯހުގަ މި ކޯސް ކުރިއަށް ގެންގޮސްފަ މިވަނީ މި އަހަރުގެ މާޗް މަހުގެ 7 ވަނަ ދުވަހުން ފެށިގެން ޖޫން މަހުގެ 11 ވަނަ ދުވަހުގެ ނިޔަލަށް އައްޑޫ ޓްރޭނިން ސެންޓަރުގަ ކަން ފާހަގަކޮށްލެވޭ. މި ކޯހުގަ ޖުމްލަ 138 ދަރިވަރުން މި ހުވާކުރުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވޭ. 73 ވަނަ ތަމްރީން ކޯހުގަ މި ކޯސް ވެސް ހަމަ ކުރިއަށް ގެންގޮސްފަ މިވަނީ 7 މާޗުން 11 ޖޫންއާ ހަމައަށް. އެހެން ނަމަވެސް މި ކޯސް ކުރިއަށް ގެންގޮސްފަ މިވަނީ ގިރިފުށި ޓްރޭނިން ސެންޓަރުގަ. މި ކޯހުގަ ޖުމްލަ 117 ދަރިވަރުން މި ހުވާކުރުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވާކަން ފާހަގަކޮށްލެވޭ ގޮތުން ޖުމްލަ 255 ދަރިވަރުން މި ރަސްމިއްޔާތުގަ ބައިވެރި މި ވަނީ. މީގެ ތެރޭގަ މި ހިމެނެނީ 212 ފިރިހެން ސިފައިންނާ އަދި 43 އަންހެން ސިފައިންކަން ފާހަގަކޮށްލެވޭ. މި ރަސްމިއްޔާތުގެ ތެރެއިން މި ސިފައިންނަށް ހުވާލާދެއްވާނީ ހައިކޯޓްގެ ފަނޑިޔާރު އަލްއުސްތާޛް ޙުސައިން މަޒީދު އަދި ބަޑި ހަވާލުކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާނުގެ ގޮތުގަ ވެސް ބައިވެރިވެވަޑައިގަންނަވާނީ ރައީސުލްޖުމްހޫރިއްޔާކަން ފާހަގަކޮށްލެވޭ. މި އަސާސީ ތަމްރީން ކޯހަކީ މި އަލަށް ވަންނަ ސިފައިންގެ، އަލަށް ސިފައިންގެ ޚިދްމަތާ މި ގުޅޭ ސިފައިންނަށް އެކި ދާއިރާތަކުގަ މަސައްކަތް ކުރެވޭ ފެންވަރަށް ޢިލްމު އުނގަންނައިދިނުމަށްޓަކާ ކުރިއަށް ގެންދޭ ތަމްރީން ކޯހެއްކަން ފާހަގަކޮށްލެވޭ. މި އަސާސީ ތަމްރީން ކޯހުގެ މައިގަނޑު ގޮތެއްގަ އަމާޒުކުރެވިފަ މިވަނީ ކޯސް ފުރިހަމަކުރާ ކޮންމެ ސިފައިންގެ މީހަކީ ގައުމިއްޔަތަށް ލޯބިކުރާ، ސިފަވަންތަ، އަޚުލާގު ރަނގަޅު އަދި އަމުރަށް ކިޔަމަންތެރިވާ ހަށިހެޔޮ މީހަކަށް ހެދުމާއެކު، ސިފައިންގެ މީހަކަށް އެނގެންޖެހޭ އަސާސީ ޢިލްމާ ހުނަރުތައް އަންގައިދިނުންކަން ފާހަގަކޮށްލެވޭ. ދެން ސިފައިންގެ މި ޚިދްމަތްތައް އިތުރަށް ފުޅާކުރުމަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ މި ސަރުކާރުގެ ވަރަށް ބޮޑު އަމާޒެއްކަން ފާހަގަކޮށްލެވޭ ގޮތުން، އެމަނިކުފާނުގެ މި އެންމެ ބޮޑު ސިޔާސަތެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދަނީ މި ދިވެހި ޤައުމަށް ޚިދްމަތް ކުރުމަށްޓަކާ މި ދިފާޢީ ބާރު އަދި ދިވެހި ސިފައިންގެ ޚިދްމަތް އިތުރަށް މި ތަރައްގީ ކުރުން. އެގޮތުން ޓްރޭނިން ސެންޓަރުތައް އިތުރަށް ތަރައްގީ ކުރުމަކީ ވެސް އެމަނިކުފާނު މި ގެންގުޅުއްވާ ތަޞައްވުރެއްކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން އެމަނިކުފާނު ވިދާޅުވެފަ މިވަނީ ޤައުމުދެކެ ލޯބިވާ ކޮންމެ ރައްޔިތެއްގެ ވެސް ހިތުގަ އެންމެ ޝަރަފްވެރި މަޤާމު ލިބިފަވާ ބަޔަކީ ދިވެހި ސިފައިން ކަމަށް އަދި ޤައުމުގެ މިނިވަންކަމާ ސިޔާދަތު ހިމާޔަތްކޮށްދީ ދަމަހައްޓަދިނުމުގެ މި ކުރާ މަސައްކަތުގެ އަގުވަޒަން ކުރަން ޖެހޭ ބަޔަކީ ވެސް ސިފައިން ކަމަށް މިވަނީ ވިދާޅުވެފަ. އަދި އެމަނިކުފާނުގެ ވެރިކަމާ ހަވާލުވެވަޑައިގެންނެވި ފަހުން ސިފައިންގެ ޚިދްމަތް އިތުރަށް ފުރިހަމަ ކުރެއްވުމަށްޓަކާ އެކި ދާއިރާތަކުން މަސައްކަތް ކުރައްވާފައިވާކަން އެމަނިކުފާނު މިވަނީ އަދި ކުރިން އޮތްތަނުގަ ވެސް އެކި ދާއިރާތަކުން މި މަސައްކަތްތައް ކުރައްވާނެ ކަމުގެ ޔަގީންކަން އެމަނިކުފާނު އެކި ޖަލްސާތަކުގަ ދެއްވާކަން ފާހަގަކޮށްލެވޭ. އެމަނިކުފާނު ވިދާޅުވެފައިވާ ގޮތުގަ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ޤާއިމްކޮށްފައިވާ ކޮމާންޑް ސެންޓަރުތައް ވެސް ތަރައްގީ ކުރެވިގެން ދާނެ ގޮތުން ސިފައިންގެ ޚިދުމަތުގަ އުޅޭ ކޮންމެ މީހަކަށް ވެސް އެމީހެއްގެ އާއިލާ ދިރިއުޅޭ ރަށަކާ އެންމެ ކައިރި ސެންޓަރެއްގަ ތިބެގެން ދާއިމީ ގޮތެއްގަ މި ޚިދުމަތްކުރުމުގެ ފުރުސަތު ލިބޭނެ ގޮތަށް ކަންކަން ހަމަޖައްސަވާ ދެއްވާނެ ކަމަށް އެމަނިކުފާނު ވަނީ މީގެ ކުރިން ވިދާޅުވެފަ. އަދި މި މަސައްކަތަށް ސިފައިންގެ ފައުޖު ބޮޑުކުރަން ޖެހޭ ކަމަށާ، އެ މަސައްކަތްތައް ވެސް ކުރިއަށް ދާކަން އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ. މި މަސައްކަތުގެ ތެރެއިން ޤައުމީ ޚިދުމަތަށް މި ސިފައިން ނެރުމަށްޓަކާ އެކި އެކި މަސައްކަތްތައް ކުރެވެމުން ދާކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން ހަމަ ސިފައިންގެ ޤާނޫނުތަކާ ޤަވާއިދުތައް ރަނގަޅުކުރަން ޖެހޭކަން ވެސް އެމަނިކުފާނު ވަނީ ފާހަގަކުރައްވާފަ. މި ކަންތައްތައް އެގޮތުން މި ސިފައިންނަށް ފާހަގަކޮށްލެވޭ މިފަދަ ކަންތައްތައް އެމަނިކުފާނާ ހިސާބަށް ގެނެސްދެއްވުމުން އެ ބަދަލުތައް ގެންނަވާނެ ކަމުގެ ޔަގީންކަން އެއީ ސިފައިންނަށް ވީހާވެސް ފަސޭހައިން ޚިދުމަތްތައް ދެވޭ ގޮތަށް މި ކަންކަން ބައްޓަން ކުރެވުމަކީ އެމަނިކުފާނަށް ބޭނުންފުޅުވާ ގޮތް ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. މީގެ އިތުރުން ހަމަ ސިފައިންގެ ރިޓަޔަރމަންޓް ގަވާއިދަށް ވެސް އިސްލާހު ގެންނަވާނެ ކަމުގެ ޔަގީންކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ދެއްވާފަ. އަދި މީގެ އިތުރުން ބޯހިޔާވަހިކަމަކީ ވެސް ކޮންމެ ރައްޔިތަކަށް ލިބެންޖެހޭ މި ޚިދުމަތަކަށް ވާއިރުގަ، މި ކޮންމެ ދިވެއްސެއްގެ އަސާސީ ހައްގަކަށް ވާއިރުގަ، ދިވެހި ސިފައިންނަކީ އެއީ ޤައުމާ ރައްޔިތުންގެ ހައްގުގަ މި ޚިދުމަތްކުރުމަށްޓަކާ އަމިއްލަ ނަފްސު ޤުރްބާންކޮށް ޚިދުމަތްކުރުމުގެ ތައްޔާރުވެ ތިބި ބަޔަކަށް ވާތީވެ، އަދި ދިވެހިން ކޮންމެ ރައްޔިތަކުވެސް ފަޚުރުވެރިވާ ބަޔަކަށް ސިފައިން ވާތީވެ، އެ ސިފައިންނަށް ޚާއްޞަކޮށްގެން މި ބޯހިޔާވަހިކަމުގެ މަޝްރޫޢުތައް ވެސް ކުރިއަށް ގެންދަވާނެ ކަމަށް ރައީސް ވަނީ ވިދާޅުވެފަ. އެގޮތުން ގިނަވެގެން 6 މަސް ދުވަހުގެ ތެރޭގަ މި ޒަމާނީ ހައުސިން މަޝްރޫޢު ހިންގުމަށްޓަކާ މަސައްކަތްތައް ކުރައްވާނެ ކަމަށް ރައީސް ރައީސް ވަނީ ވިދާޅުވެފަ. މީގެ އިތުރުން ހަމަ ފާހަގަކޮށްލެވޭ ގިރިފުށި އިތުރަށް ތަރައްގީ ކުރުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް ކުރައްވާނެ ކަމަށް ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. އަދި މީގެ އިތުރުން މި ރާއްޖޭގެ އުތުރާ ދެކުނުގަ މި ހަދާފަވާ ޓްރެއިނިން ސެންޓަރުތައް އިތުރަށް ތަރައްގީ ކުރައްވާނެ ކަމަށް ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. ގިރިފުއްޓަށް ބަލާއިރު، ގިރިފުށި އިތުރަށް ތަރައްގީ ކުރުމަށްޓަކާ ބިން ހިއްކުމުގެ މަސައްކަތް ވެސް މިހާރު ކުރިޔަށް އެބަދޭ. މި ޓްރެއިނިން ސެންޓަރަކީ ވަރަށް ގިނަ އަދަދެއްގެ ސިފައިން މި ތަމްރީން ކުރުމަށްޓަކާ މި ތައްޔާރު ކުރެވިފަވާ ޓްރެއިނިން ސެންޓަރެއް ގޮތަށް ކުރިޔަށް އޮތް ތަނުގަ މި ގައުމީ ޚިދުމަތް ވެސް ތައާރަފްވެގެން މިހާރު ވެފަވާއިރުގަ އެ ގައުމީ ޚިދުމަތުން ވެސް ސިފައިންނާ ގުޅޭ، ސިފައިންނަށް މި ދޭންޖެހޭ ތަމްރީންތައް ދިނުމަށްޓަކާ މި ރަށް އިތުރަށް ތަރައްގީ ކުރެވިގެން ދާނެ ކަމަށް ސަރުކާރުން ވަނީ ވިދާޅުވެފަ. އަދި މިވަގުތު ހަމަ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދޭ މި އިވެންޓަކީ މި ދިވެހި ސިފައިންގެ ޚިދުމަތުގަ ދެ ބެޗެއް އަސާސީ ތަމްރީން ކޯސް ނިންމުމަށްފަހުގަ މި ހުވާކުރުމާ އަދި މި ބަޑި ހަވާލުކުރުމުގެ ރަސްމިއްޔާތެއް ގޮތުން 72 އަދި 73ގެ މި ދެ ބެޗުގެ ދަރިވަރުން މިއަދު ހުވާކުރުމަށް ހަމަޖެހިފަ މިވަނީ. 72ގެ ތަމްރީންތައް ކުރިއަށް ގެންގޮސްފަ މިވަނީ 7 މާޗުން ފެށިގެން 11 ޖޫންއާ ހަމަޔަށް އައްޑޫގަ ހުންނަ ޓްރެއިނިން ސެންޓަރުގަ ކަން ފާހަގަކޮށްލެވޭ. އަދި 73 ވަނަ ބެޗުގެ ޓްރެއިނިންތައް ހަމަ މި މުއްދަތުގެ ތެރޭގަ މި ކުރިއަށް ގެންގޮސްފަ މިވަނީ ގިރިފުށި ޓްރެއިނިން ސެންޓަރުގަ. ޖުމްލަ 255 ދަރިވަރުން މިއަދު ހުވާކުރެވުމަށް ހަމަޖެހިފަވާއިރުގަ މީގެ ތެރޭގަ މި ހިމެނެނީ 212 ފިރިހެން ސިފައިންނާ އަދި މީގެ އިތުރުން 43 އަންހެން ސިފައިން ކަން ފާހަގަކޮށްލެވޭ. ދެން މި ރަސްމިއްޔާތު ފެށިގެން ދާނީ ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ސަރަހައްދަށް ވަޑައިގެންނެވުމާ އެކުގަ. އެއަށްފަހުގަ މި ރަސްމިއްޔާތު ފެށިގެން ކުރިއަށް ދާނެ. އަދި އަޅުގަނޑުމެން އެ މަންޒަރުތައް ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދޭނަން. އަދި ސަފާރު ހަމަ މި ރަސްމިއްޔާތަކީ މި ދިވެހި ސިފައިންގެ ޚިދުމަތާ އަލަށް ގުޅޭ ސިފައިން މި ފުރިހަމަ ކުރަން ޖެހޭ ތަމްރީން ކޯސް، އެ އަސާސީ ތަމްރީން ކޯސް ނިންމާލާ، ހުވާ ކުރުމަށް، ސިފައިންގެ ހުވާ ކުރުމުގެ ރަސްމިއްޔާތު. އެގޮތުން ދެ ބެޗެއްގެ މި ސިފައިން މި ފަހަރު މި ރަސްމިއްޔާތުގެ ތެރެއިން ހުވާ ކުރައްވާނެ. އަދި ބަޑި އެ ސިފައިންނާ ހަވާލު ކުރެވިގެން ދާނެ. މި ބަޑި ސިފައިންނާ ހަވާލު ކޮށްދެއްވާނީ ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި ކޯސްތަކަށް ބަލާއިރުގަ ޖުމްލަ 255 ދަރިވަރުން ހުވާކުރެވުމަށް ހަމަޖެހިފަވާއިރުގަ މި ކޯހަކީ މި އަލަށް ސިފައިންގެ ޚިދުމަތާ ގުޅޭ ކޮންމެ ސިފައިންގެ ބޭފުޅަކުވެސް ހަމަ ފުރިހަމަ ކުރަން ޖެހޭ މި ކޯހެއްކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން އެކި ސިފައިންގެ އެކި ދާއިރާތަކުގަ މަސައްކަތް ކުރުމަށްޓަކާ އެ ފެންވަރަށް ޢިލްމު އުނގަންނައިދިނުމާ އަދި ތަމްރީންތައް ކުރިއަށް ގެންދެވޭކަން ފާހަގަކޮށްލެވޭ. މި ކޯހުގެ މައިގަނޑު ގޮތެއްގަ މި އަމާޒުކުރެވިފަ ވަނީ މި ކޯސް ފުރިހަމަ ކުރާ ކޮންމެ ސިފައިންގެ މީހަކީވެސް ގައުމިއްޔަތަށް ލޯބި ކުރާ، ސިފަވަންތަ، އަޚުލާގު ރަނގަޅު އަދި އަމުރަށް ކިޔަމަންތެރިވާ ހަށިހެޔޮ މީހަކަށް ހެދުމާއެކުގަ ސިފައިންގެ މީހަކަށް އެނގެންޖެހޭ އަސާސީ ޢިލްމާ ހުނަރުތައް އުނގަންނައިދިނުންކަން ފާހަގަކޮށްލެވޭ. މި ކޯހުގެ ތެރެއިން މި ކޯސް ނިންމާ އަދި ދިވެހި ސިފައިންގެ ޚިދުމަތާ ގުޅޭ ކޮންމެ ސިފައިންގެ ބޭފުޅަކީވެސް އެއީ ރައްޔިތުންނަށް ނަމޫނާ ބަޔަކަށް ވާންޖެހޭނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މީގެ ކުރިން ވެސް ވިދާޅުވެފަ. އަދި ރައްޔިތުންނަށް ޚިދުމަތް ކުރުމުގަ، ޤައުމަށް ޚިދުމަތް ކުރުމުގަ އެ ނަމޫނާ ދައްކާ އަދި މި ދިވެހިންގެ ހިތުގަ މިހާރުވެސް ހަމަ އެ ސިފައިންނަށް އޮތް ލޯބި އަބަދުވެސް ދެމެހެއްޓުމަށްޓަކާ މަސައްކަތް ކުރާ ބައެއްގެ ގޮތުގަ މި ދިވެހި ސިފައިން ވެގެންދާނެކަން އެމަނިކުފާނު ވަނީ ފާހަގަކުރައްވާފަ. އަދި ހަމަ އެ ރައްޔިތުންތަކެއް ނުވަތަ އެ ދަރިންތައް ބިނާކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތެއްގެ ގޮތުން ޤައުމީ މި ޚިދުމަތަކީ ވެސް، ވަޠަނީ ޚިދުމަތަކީ ވެސް ހަމަ ފާހަގަކޮށްލެވޭ. ގޮތުން ވަޠަނީ ޚިދުމަތުގެ ދަށުން ވެސް ހަމަ ވަރަށް ގިނަ ދަރިވަރުން މިއަދު ހަމަ މި ތަމްރީނު ވަމުންދާކަން ވެސް ފާހަގަކޮށްލެވޭ. މި ދަރިވަރުން ނިންމުމަށްފަހުގަ، މި ކޯސްތައް ނިންމުމަށްފަހުގަ، ދިވެހި ސިފައިންގެ ޚިދުމަތާ އަދި މި ދިވެހި ފުލުހުންގެ ޚިދުމަތުގެ ތެރެއިން ހަމަ ކުރިއަށް ދާން ބޭނުންވާ ކޮންމެ ޚިދުމަތަކުން ވެސް ހަމަ ކުރިއަށް ދެވޭކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމަ މި ރަސްމިއްޔާތު ފެށިގެން ދާނީ ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ސަރަހައްދަށް ވަޑައިގެންނެވުމާއެކު ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު ވަޑައިގަންނަވާނެ. އެއަށްފަހުގަ މި ރަސްމިއްޔާތު ކުރިއަށް ދާނެ. މި ރަސްމިއްޔާތަކީ މި ދިވެހި ސިފައިންގެ ޚިދުމަތުގެ 72 އަދި 73 ވަނަ ބެޗުގެ ދަރިވަރުން ކިޔަވާ ނިންމެވުމަށްފަހުގަ މި ހުވާކުރުމާ އަދި ބަޑި ހަވާލުކުރުމުގެ ރަސްމިއްޔާތު. ޖުމްލަ 255 ސިފައިން މިއަދު ހުވާކުރުމަށް ހަމަޖެހިފަވާއިރު، މީގެ ތެރޭގަ މި ހިމެނެނީ 212 ފިރިހެން ސިފައިންނާ އަދި 43 އަންހެން ސިފައިންކަން ފާހަގަކޮށްލެވޭ. މި ސިފައިންނަށް ސިފައިންގެ ހުވާ ލާދެއްވާނީ ހައިކޯޓްގެ ފަނޑިޔާރު އަލްއުސްތާޛް ޙުސައިން މަޒީދު. ސިފައިންގެ އަސާސީ ތަމްރީން ކޯހަކީ މި ކޮންމެ ސިފައިންގެ ޚިދުމަތާ ގުޅޭ ކޮންމެ ސިފައިންގެ ބޭފުޅަކު ވެސް ހަމަ ފުރިހަމަ ކުރަންޖެހޭ ކޯހެއްކަން ފާހަގަކޮށްލެވޭ. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ މި ސަރަހައްދަށް ވަޑައިގެންނެވުމާއެކު އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން މި ރަސްމިއްޔާތު ގެނެސްދޭނަން. ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަރިހުގަ ދިފާޢީ އަދި ވަޠަނީ ހިދުމަތާ ބެހޭ ވަޒީރު އޮނަރަބަލް ޙަސަން ރަޝީދު، ޗީފް އޮފް ޑިފެންސް ފޯސް މޭޖަރ ޖެނެރަލް އިބްރާހިމް ޙިލްމީ، ވައިސް ޗީފް އޮފް ޑިފެންސް ފޯސް ބްރިގޭޑިއަރ ޖެނެރަލް އަޙްމަދު ޣިޔާޘް، ކޮލެޖް އޮފް ޑިފެންސް އެންޑް ސެކިއުރިޓީ ސްޓަޑީސްގެ ކޮމާންޑަރ ބްރިގޭޑިއަރ ޖެނެރަލް ޑޮކްޓަރ ޙުސެން އިބްރާހިމް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الله يأمركم أن تؤدوا الأمانات إلى أهلها وإذا حكمتم بين الناس أن تحكموا بالعدل إن الله نعم ما يعظكم به إن الله كان سميعا بصيرا. يا أيها الذين آمنوا أطيعوا الله وأطيعوا الرسول وأولي الأمر منكم. فإن تنازعتم في شيء فردوه إلى الله والرسول إن كنتم تؤمنون بالله واليوم الآخر ذلك خير وأحسن تأويلا. ألم تر إلى الذين يزعمون أنهم آمنوا بما أنزل إليك وما أنزل من قبلك يريدون أن يتحاكموا إلى الطاغوت وقد أمروا أن يكفروا به ويريد الشيطان أن يضلهم ضلالا بعيدا. صدق الله العظيم. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. 72 އަދި 73 ވަނަ އަސާސީ ތަމްރީން ކޯހުގެ ދަރިވަރުން ސިފައިންގެ ހުވާކުރުމާ ބަޑިހަވާލުކުރުމުގެ ރަސްމިއްޔާތަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ވަކިން ޚާއްޞަކޮށް، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މަރުޙަބާއާއި ޝުކުރު ދަންނަވަން. އާދެ، ރަސްމިއްޔާތު ފެށުމުގެ އިޒްނައަށް އެދި ރިޕޯޓް ކުރީ، މި ރަސްމިއްޔާތުގެ މެހެތަރު 73 ވަނަ އަސާސީ ތަމްރީން ކޯހުގެ ކޯސް އޮފިސަރ ލެފްޓިނެންޓް ކާނަލް މުޙައްމަދު ޖިނާން. އެއަށްފަހު ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން ރަސްމިއްޔާތު ފައްޓަވާ ދެއްވީ ވޮރަންޓް އޮފިސަރ ތިނެއް މުޙައްމަދު އަސްލަމް. ދެން ކުރިއަށް އޮންނާނީ ދަރިވަރުންނަށް ހުވާ ލާދިނުން. ހުވާ ލާދެއްވުމަށް އެދި، އަލްއުސްތާޛު ޙުސެން މަޖީދުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އިއްޒަތްތެރި ފަނޑިޔާރު. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އަޅުގަނޑު ގަދަދަށުން ހުވާގެ އިބާރާތް ވިދާޅުވުމަށް ދަންނަވަން. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީއާ، އިސްލާމް ދީނާ، ދިވެހިރާއްޖެ ދިފާޢުކުރުމުގަ ތެދުވެރިކަމާ، އަމާނާތްތެރިކަން މަތީގަ ދެމިހުރުމަށާ، ދުޝްމިނުންނާ ބަޣާވާތްތެރިންގެ ކިބައިން ދިވެހި ދައުލަތް ސަލާމަތް ކުރުމުގަ ހަށިގަނޑާ ފުރާނައިން ޤުރުބާންވާން ޖެހިއްޖެ ހާލަތެއްގަ، ޤުރުބާންވުމަށް ކެރިހުރެ، މާތް ﷲ ގަންދީ ހުވާކުރަމެވެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މިހާ ހިސާބުން ދެން އޮންނާނީ 72 އަދި 73 ވަނަ އަސާސީ ތަމްރީން ކޯހުގެ ދަރިވަރުންނަށް ބަޑި ހުވާކުރުމުގެ ކުރިން އަންގާ އެންގުން އިއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އެދި، ވައިސް ޗީފް އޮފް ޑިފެންސް ފޯސް، ބްރިގޭޑިއަރ ޖެނެރަލް އަޙްމަދު ޣިޔާސްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ސަރ. އަހުރެން މިހާރު މި އަންގަނީ ސިފައިންގެ މީހުންނަށް ބަޑި ހަވާލު ކުރާއިރު އަންގާ އެންގުން. ކަނުލާ އަޑުއަހާ. ބަޑިއަކީ ސިފައިންގެ ކޮންމެ މީހަކު މާތްވެގެންވާ އިސްލާމް ދީނާއި، ދިވެހި ގައުމު ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމަށާ، މިކަން ހިމާޔަތްކުރުމަށް ހުރި ސިފައިންގެ މީހާގެ އަމިއްލަ ހަށިގަނޑު ދިފާޢުކުރުމަށް ދިވެހި ދައުލަތުން ދޭ ހަތިޔާރެއް. ބަޑި ގެންގުޅޭ ގެންގުޅުމުގަ އެ ބަޑީގެ ވަޒަން ހުރި ނަމަވެސް، ނުވަތަ ވަޒަން ނެތް ނަމަވެސް، ކަނޑައެޅި ބަޔާންވެގެންވާ ވަކި ހާލަތްތަކުގަ މެނުވީ، އެއްވެސް މީހަކާ ދިމާލަށް ބަޑި ދިއްކޮށް ނުވަތަ އަމާޒުކޮށްގެން ނުވާނެ. ބަޑި ހިފައިގެން ހުންނަ ސިފައިންގެ މީހާ ހަމަލާދިނުމުގެ ގޮތުން ވިޔަސް ނުވަތަ ހަށިގަނޑު ދިފާޢުކުރުމުގެ ގޮތުން ވިޔަސް، ބަޑީގެ ބޭނުން ހިފަންވާނީ މޯލްޑިވްސް ނެޝަނަލް ޑިފެންސް ފޯސްގެ ރޫލްސް އޮފް އެންގޭޖްމަންޓް ނުވަތަ ވަކި ހާއްސަ އަސްކަރީ އޮޕަރޭޝަނެއްގަ ނަމަ، އަދި އޮޕަރޭޝަނަކަށް އެހެން އާރްއޯއީއެއް ކަނޑައެޅިފައިވާ ނަމަ، އެ އާރްއޯއީއަކާ އެއްގޮތަށް. ސިފައިންގެ މީހެއްގެ އަތުގަ އޮންނަ ބަޑިއަކީ ހަވާލު ކުރެވިފައިވާ ވަރަށް މުހިއްމު އެއްޗެއް. އެއްވެސް ހާލެއްގަ އެއަށް ފަރުވާކުޑަކޮށް ހަދައިގެން ނުވާނެ. އަދި އެއީ އެމީހެއްގެ ފުރާނަޔަށް ރައްކާތެރިވާ ފަދައިން ރައްކާތެރިވާން ޖެހޭ އެއްޗެއްކަން އަބަދުވެސް ހަނދާން ކުރަން ވާނެ. ޝުކުރިއްޔާ. ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ 72 އަދި 73 ވަނަ އަސާސީ ތަމްރީން ކޯހުގެ ދަރިވަރުންނާ ބަޑި ހަވާލު ކުރުން. 72 އަދި 73 ވަނަ އަސާސީ ތަމްރީން ކޯހުގެ ދަރިވަރުންނަށް ބަޑި ހަވާލުކޮށްދެއްވުން އެދި، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި ސިފައިންގެ އެންމެ މަތީ ވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް. 72 ވަނަ އަސާސީ ތަމްރީން ކޯހުގެ ދަރިވަރުންގެ ފަރާތުން ބަޑިއާ ރަމްޒީ ގޮތުން ހަވާލުވާނީ ކޯހުގެ ދަރިވަރު، ސަރވިސް ނަމްބަރު 9047، މުޙައްމަދު ނަޒީހް ރަޝީދު. ސަރވިސް ނަމްބަރު 8235، ޕްރައިވެޓް އައިޝަތު ރިޝްމާ. 73 ވަނަ އަސާސީ ތަމްރީން ކޯހުގެ ދަރިވަރުންގެ ފަރާތުން ބަޑިއާ ރަމްޒީ ގޮތުން ހަވާލުވާނީ ކޯހުގެ ދަރިވަރު، ސަރވިސް ނަމްބަރު 9221، ޕްރައިވެޓް މަހުދީ އަޙްމަދު. ސަރވިސް ނަމްބަރު 8979، ޕްރައިވެޓް ރިފާ މުޙައްމަދު. ދެން އޮންނާނީ އެމްއެންޑީއެފް ބޭންޑްގަ ސިފައިންގެ ލަވަ. ސިފައިންގެ ލަވައަށް އިޙްތިރާމް އަދާކުރުމުގެ ގޮތުން ރަސްމިއްޔާތުގެ އެންމެހާ ބައިވެރިން ކޮޅަށް ތެދުވެވަޑައިގެން ދެއްވުން އެދެން. ޝުކުރިއްޔާ. އިށީނދެވަޑައިގަތުމަށް ދަންނަވަން. އާދެ، 72 އަދި 73 ވަނަ އަސާސީ ތަމްރީން ކޯހުގެ ދަރިވަރުން ސިފައިންގެ ހުވާކުރުމާ ބަޑިހަވާލުކުރުމުގެ ރަސްމިއްޔާތަށް ވަޑައިގެން ދެއްވީތީ އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. އެންމެހާ ބޭފުޅުންނަށް ވަރަށް އުފާވެރި، ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދެނީ ދިވެހި ސިފައިންގެ 72 އަދި 73 ވަނަ އަސާސީ ތަމްރީން ކޯހުގެ މި ހުވާކުރުމާ އަދި ބަޑި ހަވާލުކުރުމުގެ ރަސްމިއްޔާތު. އަޅުގަނޑުގެ ފަހަތުން ތިބޭފުޅުންނަށް ފެނިގެން ތިދަނީ މި ސިފައިންކަން ފާހަގަކޮށްލެވޭ ގޮތުން ޖުމްލަ 255 ސިފައިން މިވަނީ ހުވާކުރައްވާފަ. މި ހުވާލާ ދެއްވީ ހައިކޯޓްގެ ފަނޑިޔާރު އަލްއުސްތާޛް ޙުސައިން މަޒީދު އަދި ބަޑި ހަވާލުކޮށްދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި ސިފައިންގެ އަސާސީ ތަމްރީން ކޯހަކީ މި ދެ ބެޗެއްގެ ތަމްރީންތައް ނިންމާ ހުވާކުރުމުގެ ރަސްމިއްޔާތު ކުރިއަށް މިދިޔަ ގޮތުން 72 ވަނަ ތަމްރީންގެ ކުރިއަށް ގެންގޮސްފަ މިވަނީ 7 މާޗު ފެށިގެން 11 ޖޫންއާ ހަމަޔަށް އައްޑޫ ޓްރޭނިން ސެންޓަރުގަކަން ފާހަގަކޮށްލެވޭ. އަދި މި 73 ވަނަ ތަމްރީން ކޯސް ކުރިއަށް ގެންގޮސްފަ މިވަނީ 7 މާޗުން 11 ޖޫންއާ ހަމަޔަށް މި ގިރިފުށި ޓްރޭނިން ސެންޓަރުގަ. ޖުމްލަ 117 ދަރިވަރުން 73 ވަނަ ބެޗުގަ ކިޔެވުން ނިންމާފަވާއިރުގަ 72 ވަނަ ބެޗުގަ 138 ދަރިވަރުންނާއެކު ޖުމްލަ 255 ސިފައިން މިވަނީ ހުވާކުރައްވާފަ. މީގެ ތެރޭގަ މި ހިމެނެނީ 212 ފިރިހެން ސިފައިންނާ އަދި 43 އަންހެން ސިފައިންކަން ފާހަގަކޮށްލެވޭ. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން މި ގެނެސްދިން އިވެންޓް މިހާ ހިސާބުން ނިންމާލާފަ ވަކިވެލާނަން. އެންމެހާ ބޭފުޅުންނަށް ވެސް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. ޕީއެސްއެމް ފިއެސްޓާ. ހުކުރު ދުވަހުގެ ރޭ ރެވިއޯ ބޭންޑްގެ ހިތްގައިމު ލަވަތަކާ ހޭވައްލާ ބޮޑުބެރު ގްރޫޕްގެ ފޯރިގަދަ ބޮޑުބެރު. ޓީވީއެމް ގޯތި ތެރޭގަ ވަނުން މުޅިން ހިލޭ. ބެސްޓް ރޭޑިއޯ ޕްރެޒެންޓަ ކޮމްޕިޓިޝަންގެ ގްރޭންޑް ފިނާލޭ! ޝަހާމާ، ސާނީ، ޝީން، ނަފާ އަދި ހުސެން ރަޝީދު. މި ބައިވެރިންގެ ތެރެއިން މިއަހަރުގެ ޓްރޮފީ އުފުލާލާނީ ކޮން ބައިވެރިއެއްބާ؟ ގްރޭންޑް ފިނާލޭ. ޖުލައި 16 ވާ ބުރާސްފަތި ދުވަހުގެ ރޭ 9 ޖަހާއިރު. ދިވެހިރާއްޖޭގެ އަޑުންނާ ޓީވީ މޯލްޑިވްސުން ވަގުތުން. އިންތިޒާރު ކޮށްލައްވާ. ބެސްޓް ރޭޑިއޯ ޕްރެޒެންޓަ ކޮމްޕިޓިޝަންގެ ގްރޭންޑް ފިނާލޭ. ފަހިޕޭ presents Best Radio Presenter Competition 2026. Co-sponsored by Wholesale Point. މިފަހަރުގެ ފީފާ ވޯލްޑް ކަޕްގަ ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް އެތަކެއް އިނާމްތަކެއް ހޯދުމުގެ ފުރުސަތު. ކޮންމެ މެޗެއްގެ ސްކޯ ދިމާކޮށްގެން އީޒެޕްގެ ފަރާތުން 500 ރުފިޔާގެ ވައުޗަރެއް ހޯދުމުގެ ފުރުސަތު. މީގެ އިތުރުން މުޅި މުބާރާތުގެ އެންމެ ގިނަ ސްކޯ ދިމާކޮށްގެން މާކަރީ ސީ ޕްރޯ 25 ހޯސްޕަވަރުގެ އައުޓްބޯޑް އިންޖީން ކާމިޔާބު ކުރުމުގެ ފުރުސަތު. ކޮންމެ ދުވަހެއް Arranca por la derecha el genio del fútbol mundial. Y es el tercero a tocar para Burruchaga, siempre Maradona. Genio, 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 ta, ta, ta. Poised on the line. It's in there. The West Germans are the winners of the 1990 World Cup. The saviour of Italy. He's missed it! And Brazil win the World Cup. Beautifully pulled down by Bergkamp! Oh, what a goal! That was absolutely Ronaldo. Brilliant. For Ronaldo! Perfect start! Petit. Zidane! Ronaldinho takes and David Seaman's caught off his line. Ronaldinho has scored. David Seaman is caught cold. You can smash them now. Beckham has scored for England. And he's done it again. And Grosso has done that job. Italy win the World Cup in 2006. Shabalala! Goal! It's Ronaldo who's getting there first. Green magic. It does now. Van Bronckhorst. Oh! The World Cup has been won by Spain. It is David Luiz. Oh, extraordinary goal! Oh, the header! Oh, my word! With Messi, he'll go for goal here. Oh, my God! Aimed in for Götze! Mario Götze for Germany! Mbappe, Pogba! Pogba! For France! And possibly now the world! Pushing Lazovic back and finding Richarlison! Argentina, champions of the world! Haaland! Oh, wonderful! It's swept in! Defending champions too. ރާއްޖެ ވޯލްޑް ކަޕް ގެނެވިއްޖެ ނަމަ، ސްޓޭޑިއަމް އިންނާނީ ކިހިނެއް؟ ލޯގޯ އިންނާނީ ކިހިނެއް؟ ނުވަތަ ކުޅުންތެރިން ލާނެ ޖާޒީ އިންނާނީ ކިހިނެއް؟ ތިބޭފުޅުން ކުރައްވަން ޖެހިވަޑައިގަންނަވާނެ ކަމަކީ، އޭއައި މެދުވެރިކޮށް، ދިވެހި ވަންތަ ގޮތަކަށް މި ޑިޒައިންތައް ޑިޒައިން ކުރެއްވުމަށްފަހު، ޓެލެގްރާމް މެދުވެރިކޮށް، 7206400 މި ނަންބަރަށް ފޮނުވުން. މި ޑިޒައިންތައް ފޮނުވުމުގެ ސުންގަޑިއަކީ 2026 ޖުލައި 16 ވަނަ ދުވަހުގެ ރޭ 12 ގަޑި 0 މިނެޓް. މިދުވަސްވަރު ރާއްޖޭގެ ހުރިހާ ހިސާބެއްގަ ވެސް ދަނީ އިންފްލުއެންޒާ އަދި އަރިދަފުސް ރޯގާ އިތުރުވަމުން. އެހެންކަމުން މި ބަލިތަކުން ރައްކާތެރިވުމުގެ ފިޔަވަޅުތައް އެޅުމަށް ސަމާލުކަން ދިނުން ވަރަށް މުހިއްމު. އިންފްލުއެންޒާއަކީ މީ ވައިރަސްއަކުން ފެތުރޭ ބައްޔެއް. މި މިކިޔަނީ އިންފްލުއެންޒާ ވައިރަސް. މީގަ ފެންނަ އަލާމާތްތަކަކީ ހުމާ، ރޯގާޔާ، ގައިގަ ރިއްސުމާ، ބޮލުގަ ރިއްސުން. އަދި އޭގެ އިތުރުން ބައެއް ފަހަރަށް ލޯ ރަތްވުމުގެ ކަންތައް ވެސް ދިމާވާނެ. ކަރުތެރެ ސަކަރާތްވުމާ އަދި ކެއްސުން ފެންނާނެ. ދެން ފުއްޕާމޭގެ ފަރާތިއްޔާ ބޮޑަށް ހުންނާނެ އެކަ ނޭވާލާން އުނދަގޫވެ، އޮކްސިޖަން ދަށްވުން މިކަހަލަ ކަންތަކެއް ފެންނާނެ. ދެން މީގަ މި ނުރައްކާތެރިކަން ބޮޑަށް މި ފެންނަނީ އެންމެ ތުއްތު ކުދިންނާ އެންމެ ދުވަސްވީ މީހުން. އަދި އޭގެ އިތުރަށް އިތުރު ބައްޔެއް ހުންނަ މީހުން. މިސާލަކަށް ހަކުރު ބަލި ނޫނީ ލޭ މައްޗަށް ދާ މީހުން ނޫނިއްޔާ ކިޑްނީގެ ބަލި ނޫނީ ހިތުގެ ބަލިތައް ހުންނަ އެކަތަ އިތުރު ބައްޔެއް ހުންނަންޏާ މީގެ އިތުރު ނުރައްކާތައް މީގެ ބޮޑުވެގެން ދާނެ. އަރިދަފުސް ރޯގާ އަދި އިންފްލުއެންޒާ ޖެހިއްޖެނަމަ ގޭގަ ވެސް ދެވިދާނެ ފަރުވާތައް ހުރޭ. މީގެ ތެރޭގަ ގޭގަ އަރާމުކުރުމާ، ގިނަގިނައިން ދިޔާތަކެތި ބޭނުންކުރުން، އަދި ހުން އައިސް ގައިގަ ރިއްސާނަމަ ޕެރަސެޓަމޯލް ބޭނުންކުރެވިދާނެ. ތިން ދުވަހަށްވުރެ ގިނަ ދުވަސްވާނަމަ ޑޮކްޓަރެއްގެ ލަފާ ހޯދުން ވަރަށް މުހިއްމު. އިންފްލުއެންޒާ ރައްކާތެރިވުމަށްޓަކާ އެންމެ މުހިންމު ކަމަކީ އަތްދޮވުން. އެމަ އަތްދޮވުމުގެ އަތުގެ ސާފުތާހިރުކަން ވަރަށް މުހިންމުވާނެ. އެއީ އާދައިގެން ހެދުން އެއީ ވަރަށް ވަރަށް މުހިންމު ކަމެއް. އޭގެ އިތުރުން ކެއްސާ ކިނބި އަޅާއިރުގަ ނޭފަތާ އަނގަ ބަންދުކޮށްފަ ހުރުން ވަރަށް މުހިންމުވާނެ. އަދި ބަލި ޖެހިފަ ހުންނަ ކަމަށް ވަންޏާ އެ ބޭރަށް ނުދިޔުން ވަރަށް މުހިންމު ކަމެއް އެއީ. މިސާލަކަށް ސްކޫލަށާ ނޫނިއްޔާމު މަސައްކަތަށް ނުދިޔުން އެއީ ވަރަށް ވަރަށް މުހިންމު ކަމެއް. މި ބަލިން ރައްކާތެރިވުމަށްޓަކާ ކުރެވޭނެ އެންމެ މުހިންމު އެއްކަމަކީ ވެކްސިން. ވެކްސިން ޖެހުމަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދިނުން އެއީ ވަރަށް ވަރަށް މުހިންމު ކަމެއް. އަރިދަފުސް ރޯގާ އަދި އިންފްލުއެންޒާ ފެތުރުން މަދުކުރުމަށް ބަލިން ރައްކާތެރިވުމުގެ ފިޔަވަޅުތައް އެޅުން ވަރަށް މުހިންމު. އިންފްލުއެންޒާއަކީ މޫސުމީ އެއްޗެއް. އެ ބައެއް ފަހަރަށް އަހަރަކު އެއްފަހަރު ނޫނީ އަހަރަކު ދެފަހަރު ވެސް ފެނިގެންދާނެ. މީގެ ރައްކާތެރިވުމަށްޓަކާ ހަމަ އެންމެ ރަނގަޅު ގޮތަކީ ކޮންމެ އަހަރަކުވެސް ވެކްސިން ދިނުމަށް ސަމާލުކަން ދިނުން. މި ވެކްސިންއަކީ މީ ހަމަހުން މަތީގެ ހުރިހާ ފަރާތަކަށް ވެސް ލިބޭނެ ވެކްސިން. ވެލި ދޮލަނގެއްގަ އިނގިލިން އަކުރުއަޅާގެން އަޅުގަނޑުމެން ކިޔަވާ ދިނީމު. ލަކުޑި ފިލައެއްގަ މަށިއުނގުޅާ ހުދުކޮށްގެން އޭގާ ކަޅުދެލިން ލިޔެފާވާ ދެލިގަނޑު ކިޔާގެން ފިލާވަޅުވެސް ދަސްކުރީމު. ހުކުރު މިސްކިތު ދޮރޯށީގެ ދާލާއިން ފެށި ތަޢުލީމީ ދަތުރުގަ އެދުރުގެޔާ، މަކްތަބާ، މަދްރަސާޔާ، ސްކޫލް ފަހަނަޅާ އައިސް މިހާރު މިތިބީ ޔުނިވަރސިޓީތަކުގަ. މި ދިގު ދަތުރުގެ ތަޖުރިބާ އަގުހުރި ރަނުގެ ފުރުސަތުތަކަކަށް ބަދަލުކޮށް ނުލެވޭންވީ ކީއްވެ؟ ލައިސަންސް އޮވެގެންތަ ރީއްޗަށް ތި ދުއްވަނީ؟ ތިހާ މަޑުމަޑުން. ގަވާއިދުގަ އިންނާނެ ޕިކަޕެއް ދުއްވޭނީ 20 ކިލޯމީޓަރަށޭ. ކުރިމަތީ ތިއޮތީ ހުސް ޖާގަ. ފަހަތުގަ ތިއޮތީ އޮތްހާ މީހުން. ކާމަ ލޯގަނޑުތަކުން ފެންނާނެ ދޯ ފަހަތް. ޖާގަ އެބައޮތޭ ދުއްވަން ވީނުންހޭ 20 ކިލޯމީޓަރާ ހަމަޔަށް. އެހެނެއް ނޫން ކުރިމަތީ އެއްޗެއް އޮވެއްޖެ އަދި މަޑުކޮށްލަން ޖެހުނަސް ތީ ކަމުދާ ގޮތެއް ނޫނޭ. މިހާރު ބަރަވެލި ދުވެލީގަ މީނަ މި ދުއްވަން ޖެހޭ ސަބަބެއް އަހަންނަކަށް ވިސްނާ ވިސްނާ ނޭނގުނު. މިއޮތީ ޖާގަ އޮތްވަރު ކުރިމަތީގަ. ހަމަ ރީއްޗަށް ދާންވީނު 20އަށްވުރެ މައްޗަށް ނާރަންޏާ ނިމުނީއޭ. އެއޭ ގަވާއިދަކީ. އެހެންވީމަ އެބައިބައި ރަނގަޅު ކޮށްލެވޭނެ. ހަމަ ކުޑަކުޑަ ވިސްނުމުގެ މައްސަލައެކޭ ތި އުޅެނީ. ރަނގަޅު ކޮށްލަދީ. ކޮންމެ ހުކުރު އަދި ހޮނިހިރު ދުވަހެއްގެ ހަވީރު 4ކުން 6ކަށް ޓީވީއެމް ގޯތިތެރޭގަ. މަޖާ ގޭމްތައް، މީރު ކާބޯތަކެތީގެ ސްޓޯލްތައް، ސްޓޭޖް ހަރަކާތްތައް، ގޭމްތަކުގަ ބައިވެރިވެގެން އިނާމު ހޯދުމުގެ ފުރުސަތު. ވަނުން މުޅިން ހިލޭ. މިފަހަރުގެ ފީފާ ވޯލްޑް ކަޕްގަ ޕީއެސްއެމް އެއާ މެދުވެރިކޮށް އެތަކެއް އިނާމްތަކެއް ހޯދުމުގެ ފުރުސަތު. ކޮންމެ މެޗެއްގެ ސްކޯ ދިމާކޮށްގެން އީޒެޕްގެ ފަރާތުން 500 ރުފިޔާގެ ވައުޗަރެއް ހޯދުމުގެ ފުރުސަތު. މީގެ އިތުރުން މުޅި މުބާރާތުގެ އެންމެ ގިނަ ސްކޯ ދިމާކޮށްގެން މާކަރީ ސީ ޕްރޯ 25 ހޯސްޕަވަރުގެ އައުޓްބޯޑް އިންޖީން ކާމިޔާބު ކުރުމުގެ ފުރުސަތު. ކޮންމެ ދުވަހެއްގެ ކުއިޒް ބެސްޓް ރޭޑިއޯ ޕްރެޒެންޓަރ ކޮމްޕިޓިޝަންގެ ގްރޭންޑް ފިނާލޭ! ޝަހާމާ، ސާނީ، ޝީން، ނަފާ އަދި ހުސެން ރަޝީދު. މި ބައިވެރިންގެ ތެރެއިން މިއަހަރުގެ ޓްރޮފީ އުފުލާލާނީ ކޮން ބައިވެރިއެއްބާ؟ ގްރޭންޑް ފިނާލޭ. ޖުލައި 16 ވާ ބުރާސްފަތި ދުވަހުގެ ރޭ 9 ޖަހާއިރު. ދިވެހިރާއްޖޭގެ އަޑުންނާ ޓީވީ މޯލްޑިވްސުން ވަގުތުން. އިންތިޒާރު ކޮށްލައްވާ. ބެސްޓް ރޭޑިއޯ ޕްރެޒެންޓަރ ކޮމްޕިޓިޝަންގެ ގްރޭންޑް ފިނާލޭ.